นี่ก็คือบริเวณวัดถ้ำผาผึ้ง บ้านม่วงคำ ตำบลนาตาลได้นี่ วัดถ้ำผาผึ้งได้นี่ ทางเทิงก็เป็นภาคนาคปรกได้ อันผู้เอามาก็เป็นพระอาจารย์เปา ผู้เอามา ผู้ไปซื้อมาแต่พุ้นแต่เมืองมาแล้ว มีคนมาถวายเงิน ซื้อพระอันนาคปรกอันนี้ ก่อนเพิ่นสิไปเด้ ก่อนเพิ่นสิไป ย้ายไปพุ้นแล้ว ไปชัยภูมิเด้ เราไปพุ้นเด้ เขาเจ้าวันนั้นน่ะ ไปชัยภูมิ ไปธุดงค์ชัยภูมิพุ้นเด้ อันนี้ก็คือถ้ำผาผึ้งล่ะนี่ ในถ้ำพุ้นเด้นี่ อันนี้คือทางเข้าถ้ำผาผึ้งบ้านม่วงคำล่ะนี่ นี่ทางเข้าถ้ำล่ะนี่ มืดแต่ข้างใน ให้บ่จักผู้ข้าปอทองคำเอามาให้เบิ่ง นี่ทางเข้าถ้ำ วัดถ้ำผาผึ้ง บ้านม่วงคำ ตำบลนาตาลล่ะอันนี้ ผู้ข้าเฮิงแล้วได้บ่ได้มาถ่ายทำหม่องนี้ หม่องนี้ได้มาเว้ามาจา พาผู้ติดตามมาเบิ่งหน้าผา เบิ่งถ้ำนี่ นี่ล่ะถ้ำผาผึ้ง บ้านม่วงคำ ตำบลนาตาลล่ะนี่ ใต้ก็เป็นราวเหล็กได้ สแตนเลสได้ อาจารย์เปาเพิ่นสร้างไว้ก่อนสิไปเด้ เพิ่นได้งานบุญผ้าป่าแล้ว เพิ่นละได้เงินเพิ่นก็สร้างไว้ก่อนสิไป เพิ่นเว้า สร้างบุญบารมีไว้ เพราะว่าทุกสิ่งทุกอย่างนั้นบ่มีตัวตน สร้างไว้ ว่าง่าย สร้างไว้ซื่อๆ ผู้ผ่านมาแล้วก็ผ่านไป ว่าง่าย อย่างผู้จะสร้างเพิ่นว่าสร้างไว้ ว่าไปมื้อนั้นก็ได้สร้างอันนี้ไว้ ว่าง่าย เป็นอนุสรณ์ของเพิ่นมาสร้าง ประวัติ อันบันไดก็มีคนเฮ็ดก่อนแล้วดอกบันได แต่ว่าอันราวคันไดนี่เพิ่นได้ พระอาจารย์เปาได้มาสร้างไว้อันนี้ เทปูนนี่ก็แม่นล่ะ เพิ่นนั่นล่ะ เพิ่นเอาเงินนั่นผ้าป่ามาสร้างนะ ก่อนสิย้ายไปทางอื่น ไปบำเพ็ญเพียรทางอื่น หรือว่าไปธุดงค์ทางอื่น ก่อนสิไปเพิ่นก็ได้สร้างอนุสรณ์ไว้ว่าหม่องนี้เคยสร้างเคยแปลงไว้ อยู่ในวัดวาอาราม วัดถ้ำผาผึ้ง บ้านม่วงคำ เขตปกครองของท่านกันวันมิตร พระอาจารย์เปา เป็นผู้สร้างบันไดราวเหล็กสแตนเลสอันนี้ มื้อนี้ผู้ข้าปาทองคำมาชมก็เลยมาเว้ามาจา เอามาบอกกล่าวผู้ติดตาม วัดผาผึ้ง บ้านม่วงคำ ผู้สร้างราวบันไดอันนี้ขึ้นมานี่คือ พระอาจารย์เปาเป็นผู้สร้างอันนี้ สายปฏิบัติธรรม พระ คือว่าพระธรรมยศหรือพระธุดงค์ได้เพิ่นนะ บ่แม่นพระธรรมดาได้ พระอาจารย์เปา พระธุดงค์ฉันข้าวเทื่อเดียว ว่าง่าย ที่เพิ่นย้ายไปแล้ว นี่ก็คือถ้ำเพิ่นได้ ถ้ำผาผึ้งได้นี่ ทางในสิมีบิ่งได้ อาจารย์เปาเพิ่นเว้า คำมาบิ่งสิออกมาได้ ทางในพุ้น แต่เป็นหลุมเป็นหลุม จักเขาเจ้าเฮ็ดหยัง หลุมหยังบ่ฮู้เด้ก็ได้ มีแต่หลุมๆ ข้างในพุ้น จักเขาเจ้าควัดหาหยังก็บ่จักดอก ผู้ข้าก็บ่จักเนาะ เห็นหลุมแบบนี้ แต่ลาวเว้าบิ่งหลาย คำมาบ่สิออกมาเด้ ในนี่ลาวเว้าเด้ ในถ้ำผาผึ้งนี่บิ่งสิหลายเด้ ลาวเว้ากลางคืนมาบ่สิออกมาบิ่งนั่นนี่ บิ่งในถ้ำนี่นะนี่ หลายเท่าใดก็บ่จักเนาะ เพราะบ่เห็นเหตุการณ์นี่ แต่ลาวเว้าว่ามีบิ่ง นี่ละถ้ำผาผึ้ง บ้านม่วงคำ ตำบลนาตาล ผู้ข้าปาทองคำเอามาให้เบิ่ง นี่ละถ้ำบ้านม่วงคำ ตำบลนาตาล ถ้ำผาผึ้งละอันนี้